엔비디아에 투자하고 싶다면 이것부터 확인해야 합니다. 엔비디아, 지금 진입해도 될까요? 많은 사람들이 정답 같은 매수 시점을 찾습니다. 하지만 완벽한 바닥을 맞히는 것은 거의 불가능합니다. 그래서 많은 장기 투자자들은 한 번에 투자하기보다 여러 번 나눠서 매수하는 분할 매수 전략을 사용합니다. 기업의 경쟁력이 여전히 강하다고 믿는다면 가격보다 시간을 나눠 투자하는 것이 더 현실적인 방법일 수 있습니다. 1분 투자 연구소였습니다.